যেবায় চাইবায় ওবায় খালি খাজুর, খাজুর আর খাজুর। কয়টা খাইবায় বেটায়? এক খাজুর খাইলে এক হাফতা ভরা আর কুন্তা পেটো দেওয়া লাগে না, পেটো ভুকও লাগে না। হুনো, বিল্ডিংও আছে, মনে করো আসমান ছইছে, এখন বিল্ডিংও উঠতে রে ভাই, খালি দিরহাম আর দিরহাম। দিরহাম তো তুমরা মনে অয় বুঝো না, ইটা অইলো দুবাইর টেকা, দিরহাম। আমিও মনে করো পয়লা যেলান গেছলাম, 6 মাস ভরা রে ভাই কানছি। 6 মাস বাদে যখন দিরহামর বান্ডিল আমি দেখছি নানি, কান্দা কুনবায় গেছে, আর কি পরিমাণ খাজুর যে আমি খাইছি রে ভাই, কিতা কইমু আর কিতা বুঝাইমু তুমরারে। হ্যাঁ? ও কিতা কও বা? তুমি কিতা খালি খাজুর খাইয়া থাকো নি? ও পাইলাম না রে ঠিক। কুনু মতেও ঠিক পাইলাম না। হেই বেটা, খালি খাজুর খাইতাম কেনে বে? খবুজ খাই, গাওয়া খাই, আখমরচা খাই। ও বা আতর আলী ভাই, আখমর চাচারে খাইবায় কিলা? কইলজা ফুর করি লইমু। কইমে এখান বুঝো আরো খান। এর লাগি তো কই, ঘর থাকি বারো, দেশ বিদেশ যাও, দুবাই যাও, দিরহাম কামাও, তে না জ্ঞান বুদ্ধি বাড়তো। ওই, অবশ্য কইতে পারো, আমার ই অবস্থা রইলো কেনে? আমি মনে করো 6 বছর ইনো কামাইয়া আইছি, মনে করো আগামী 6 মাসর ভিতরে আইয়া দেখবায় ছয় তালা। তে তো রে বা আতর আলী ভাই, তুমি কম দিনে বউত টেকার মালিক অইগেছো। তে আর কইরাম কিতা? কম টেকা কামাইছি নি? অখন তুমরা যাইতায় নি আমিরাত, মানে দুবাই? ও বা আতর আলী ভাই, দুবাই তো যাইতাম চাই, কিলান যাইতাম রে বা ভাই? টেকা পয়সার কিলান ডিমান্ড অখানতা যুদি জানাইতায়, চেষ্টা করলাম অনে। যাইতে তো ঠিক আছে, কিন্তু তোর যে অবস্থা, অনেউ তো ব্রেক ফেল মারি দিছস। বিমানে উঠলে তো তোরে তুকাইয়া মিলতো না, না কিতা রে? আচ্ছা, তোর কিতা অবস্থা? তোর কিতা মত, ক চাই? আমারও তো বা মত আছে রে বা, আমার বউত টেকা পয়সার দরকার। আমি বিয়া করতাম পারাম না, আমার জুসনা গুতারে লটকাই থুই রাখছি বউত দিন ধরি টেকা পয়সার অভাবে। অউ তো পাইলাম তোর গেছেও ঠিক। হ্যাঁ, তে তো যাইতায় গি, উড়াল দিলাইতায়, বিমানে উঠি যাইতায়। বিমানো উঠতাম তো ভালা কথা ভাই, বিমানো যে উঠতাম, অখন কিলা যাওয়া বিষয়, আসা বিষয় বা টেকা পয়সার একটা ব্যাপার স্যাপার আছে না নি? অগুলা যুদি খুলিয়া কইতা আমরারে, তে নি একটু বুঝলাম। ওই। ও আতর আলী ভাই, ওই এখান জিনিস কইতাম চাইলাম আপনারে। কিতা? ও টেকা পয়সার বিষয়টা বুঝাইয়া কইলে আর কি আমরা একটু ব্যবস্থা নিলাম আর কি। ও পাইলাম ঠিক, ও পাইলাম ঠিক। তুমরা বুঝছো আতর আলীর কথা, কিন্তু আমার একটা কথা আছে। অউ যে তুমরা মনে করো আলু চার লাখান একটা গেটআপ লইছো, ইতা তো চলতো নায়। ট্রান্সফার মারিয়া আমার লাখান মডার্নো আইতে অইবায়, নাইলে বিমানে উঠলে নু গাড়ো দরবার এক দেক্কায় গাউত। আচ্ছা রে ভাই, ইতা পাল্টাইমু নে রে ভাই। মনে কইলে অইতো নায়, পাল্টাইলাইতায় অইবায়। কিতা রে, তুই পারবে নি? ও আতর আলী ভাই, পাল্টানির অভ্যাস নাই, তবু পাল্টাইলিমু, কারণ আমি দুবাই যাইতাম, বুঝছো নি? গুড। তো আরেকখান কথা জিগাইতাম, কিতা? আপনে দুবাই যে কেন থাকইন? আমি কই থাকি? তোর কিতা মনে অয় নি খেজুর গাছর তলে ঘুমাই? হেই, আতর আলী কিতা অউ বেটা নি যে খেজুর গাছর তলে ঘুমানির বেটা নি? 78 তলা মে, 78 তলার উপরে আমার ফ্ল্যাট। ও বা আতর আলী ভাই, তে তো তুমি বউত টেকার মালিক রে বা, 78 তলার উপরে থাকইন, আমারও টেকার দরকার রে বা। টেকা নিতায় নেও, লাগলে আরো নিবায়, বিনিময়ে খালি আমার একটু ভালোবাসা দিবায়। ভালোবাসা জোর করি নেওয়া যায় না, ভালোবাসতে অইলে বুঝছো নি, মন থাকি ভালোবাসতে অইবায়। আমি তো আমার মন থাকি, প্রাণ থাকি, দিল থাকি, এমনকি কইলজার ভিতর থাকি তুমারে ভালা পাই, কিন্তু তুমি ভালা পাও কিনা এখনো তো কইলে। অত পাগল অইলায় কেনে, আস্তে আস্তে ভালোবাসার কথা কইন, এবো তো দেওয়া শুরু করলায়। আর কত দিতাম, দিতে দিতে তো বউততা দিলাইলাম, তাই কিতা আমারে বললা মনে করইন নি? কুনতা চিন্তা উন্তা কররায় না কিতা? না, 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 অন্য কুনতা চিন্তা কররাম না। চিন্তা কররাম তুমারে লইয়া হানিমুনো কুনানো যাওয়া যায়। হানিমুনো যাইতে নায় নি, 2 দিন পরে তো তোর দুইও টেং যাইবোগি কয়বরো। তুমি আবার কই গেলায় গি? না, চিন্তা কররাম তুমারে লইয়া হানিমুনো কই যাওয়া যায়। হাছাউ চিন্তা করলায় নি? ওই। দেখরে নি বেটায় কিতা করের, বেটার ফুরির বয়সী ফুরির লগে, আর তাইও বা কিতা, অউ বুড়া বেটার লগে। তুমি কিতা তাইরে বুঝাও না নি? বুঝাইছি গো বইন, বুঝাইছি। তাইরে আমি বউততা বুঝাইছি, তাই তা বুঝতো কিতা? তাইর টেকার দরকার। টেকা তো নিবায়, যত লাগে অত নিবায়, বিনিময়ে আমি যেখান কইছি অখানতা খালি আমারে দিলেউ অইবো। আচ্ছা ঠিক আছে, তে তুমি থাকো, তারা বার সার, আমি যাইগি। আচ্ছা যাও। দেখলে বরদাস্ত অয় না। কোন দিন যে হানিমুনো যাইতাম তুমারে লইয়া। স্বপ্নে আর স্বপ্নে, স্বপ্নে আর স্বপ্নে দিন কাটে, রাইত কাটে। তাড়াতাড়ি করিও, জানে আর সর না আমার। এই, তুই বুড়া বেটার গেছ তনে ইলা টেকা লইয়া কতদিন চলবে? আরে গয়না, তুই বুঝস না। অখনকুর দুনিয়াই অইলো ফুর্তির দুনিয়াই। আমি কিতা বুড়া বেটার গেছে বিয়া বইমুনি? তুই বুঝস না নি? তোর তো মনও ঠিক নাই। একবার কস সুনা মিয়ারে বিয়া করবে, আর একবার কস রূপা মিয়ারে, আর একবার কস কমরুদ্দিনরে। তুই কছাইন কারে বিয়া করতে? সময় আইলে দেখা যাইবো নে কারে বিয়া করি। তোরে অততা কইতাম কেনে? ওই দেখ টেকা। তোরে অউ টেকায়ও খাইবো। আর আরে হুন, তুই যুদি ইলা আর কেউর লগে দেখা করাত আস, আমারে বাড়িত থাকি আনিস না। আব্বায় পরে আমারে গাইল্লিবা। আচ্ছা, অখন বাদ দে ইতা, আয় বাড়িত যাইগি। হায় রে, হায় রে, পেশার খালিক রে, তুই, এই, তুই 10-15টা দিন যুদি ম্যানেজ না করতে পারোস, তে তুই, আহা, আমি তো আইরাম তো, আইয়াও তো টেকা দিলাইমু না নি। না, বালা তো ইলান আমি বাজাইছি না কুনুদিন। বাজি গেছে। হায় রে পেশার খালিক, হায় রে পেশার খালিক রে। ও চাচা, আমার একটা কথা হুনো। তুমার ফুরি যে আয়না, আয়নারে কইও জোসনার লগে চলাফেরা করতো না। কারণ জোসনার যে চলাফেরা, ইটা আমার বালা লাগে না। ওই রে বাবা, তুই ঠিক কথা কইছস। সঙ্গ দোষে লুয়া জলে ভাসে। ওই রে বা চাচা, তুমি যেলা বুঝরায়, তুমার ফুরিও যুদি অলা বুঝিলিতো, তে তো ঠিক আছিল। তুমার ফুরিরে পারলে অলা বুঝাইও। পারি না রে বাবা, অউ যে তেলেং তেলেং ফুড়ি এগু, আইয়া লইয়া যায়গি। তুমি রে বা চাচা তাইর গার্জিয়ান, তুমি তাইর বাপ, তুমি যুদি বুঝাইতে না পারো, কে বুঝাইতা? তুমি তো চেষ্টা করতে অইবা, চেষ্টা ছাড়িও না। আচ্ছা রে বাবা, চেষ্টা করিয়া যাইমু, দেখি বুঝাই যায়নি। আচ্ছা। রাখ। আসসালামু আলাইকুম, চাচা। ওয়ালাইকুম আসসালাম। আতর আলী, কই তনে আইলে? কিতা বা? কই থাকি হাজির অইলা? না রে, অউ পাইলাম না ঠিক। আমার গাঁও, আমার বাড়ি, আমি নাজিল অইতাম কই থাকি? বুঝলাম তোর গাঁও, 6 বছর আগে যে বাগলে, অখন কই তনে আইলে, কই আছলে অখান কছাই? অউ পাইলাম ঠিক। জিকাইছো যখন আমি কই আছলাম, কই থাকি আইলাম, তে কইরাম। আমি 6 বছর আগে দুবাই গেছলাম গিয়া। হায় রে দেশ, এক দেশ বানাইছে রে বা, আরবি অকলে রে বা। এ, তুমি দুবাই আছলায়? কে নিলো? কিলা গেলায়? অউ একটা কথা কইলে নি আরশ আলী, হে? কার ক্ষমতায় যাইতাম? কেমনে যাইতাম? তুই আতর আলীর দৌড় সম্বন্ধে জানোস না নি রে আরশ আলী, হে? নিজর ক্ষমতায় গেছি বেটা, নিজর গুণে গেছি। আতর আলী ভাই, ভুল জাগাত তুমার মুখের বুলি ছাড়রায়, দাফ গিয়া অন্য বায় মারো। আর কুন জাগাত 6 বছর চুরিত আছলায়, অখান কও। না রে, অত সময় তো তোরে ঠিক পাইছলাম, এখন আর তোরে ঠিক পাইলাম না। তুই বেঠিক, পুরা বেঠিক। হেই, চুরিত থাকতাম কেনে বে? দুবাই আছলাম বেটা, দিরাম কামাইছি। আর হি দেশর বিল্ডিংর কথা তোরে আর কিতা কইমু রে বেটা রে। আচ্ছা, অউ বিল্ডিংর বিবরণ কুনতে আমারে কছাই। অয়, জিকাইছো যখন, তে তো কওয়া লাগে। Number 1, Burj Khalifa. মনে করো আসমান চলছে বিল্ডিংয়ে। কুনু মতে যুদি খালি উপর কান্দাত উঠি যাইতায় পারো, পুরা পাকিস্তান ডাইরেক্ট দেখিলাইবায়। ফাল মারলেউ পাকিস্তান যাইতায় গি পারবায়। ও বা আতর আলী ভাই, তুমি কইরায় বুর্জ খলিফা থাকি পাকিস্তান দেখিলিবায়, কিন্তু দুবাইর পার্শ্ববর্তী এলাকা তো ওমান আর কাতার। বিষয়টা বুঝছো না তো। আমি কইতাম চাইরাম উপর থাকি মনে করো দেখতে গেলে আর কি, মনে করো অউ তো ওমান, কাতার, ও ভাই, উপরেদি যুদি একটু চাও, তে মনে করো পাকিস্তান দেখা যায় তো, যায় তো। ও বুঝছি, তুই তো বুঙ্গার কারবার করতে, এর লাগি তোরে পাকিস্তানে ছাড়ছে না। না রে বা অলিচ্ছা, তুমি খালি আমার পিছ গেলা লইয়া টানাটানি করো, ইতা বাদ দেও। আমার বর্তমান লইয়া তুমি আলোচনা করতায় পারো, আমি কিতা করি, কুন পজিশনে, কুন স্ট্যান্ডার্ডে আছি, কি পরিমাণ টেকা লইয়া আছি, কি সম্পত্তি লইয়া আছি, অতা আলাপ করতায় পারো। ও আতর আলী ভাই, মামুর বাড়ির গফ মাইর গেছে আইয়া দিও না, ইতা আমরার বালা করি জানা আছে। এ, তাইন হকলতা জানইন, সব জানতা শমশের। ও মে, বইতে না দুই লাইন পড়িয়া জানছো, আর আমি দুই নয়নে দেখি আইছি, সরাসরি সম্প্রচার। তুমি সরাসরি কিতা সম্প্রচার করবায় আর দেখবায়, ইতা আমরার বালা করি জানা আছে। ও চাচা, আটো। ওরে, ও আটো। না, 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 না। ইনো তো পাইলাম না ঠিক, কিন্তু আবার হকল জাগাত তো পাওয়া লাগবো ঠিক, নাইলে আমি নিজেউ নই যিমুগি বেঠিক। এ জোসনা, আমি তোরে আর একবার কইরাম হুন, সুনা মিয়া ভাইয়ে তোরে যে বালা পাইন, আর তুই যেতা কররে, ইতা ঠিক কররে নায়। বালা কথা, সুনা মিয়ায় আমারে মন থাকি বালা পায়। তারে যেন আমি বিয়া করতাম, হে আমারে খাবাইবো কিতা, ফিন্দাইবো কিতা? হে তো কুন্তা করে না। হে কুন্তা করে না দেখিয়া তার লগে ইতা করতে নি। এখন করের না, পরে করবো নে। পরে করবো নে, করবো নে করিয়া তারে বাক্কা সময় দিছি। কছাইন, আমি তারে আর কতদিন সময় দিতাম? তুই তো সময় দিরেও আবার দিরেও না। একবার কস তারে বালা পাস, আর একবার কস পাস না। তোর মন আগে তুই ঠিক কর। অইছে, তুই আর আমারে অত জ্ঞান দেওয়া লাগতো নায়, আমার যথেষ্ট জ্ঞান আছে। অইছে গো বইন, বালা কথা কইলে হকলরউ জ্ঞান মনো অয়। যেদিন ধরা খাইবে, ওদিন বুঝবে নে। এই, ইনো ধরা খাইতাম কিতা? তুই আমারে কিতা বুঝাইতে চাইরে? কিতা বুঝাইতাম চাইরাম তোরে? তুই কিতা বুঝরে না নি? অউ যে কমরুদ্দিনর গেছ তনে টেকা আনস, আরো ফুয়াইন্তর গেছ তনে টেকা আনস। ইতা যুদি সুনা মিয়া ভাইয়ে হুনইন, গুসা করবা। হে গুসা করলো করি আমি কিতা করতাম? তার গেছে যেদিন টেকা অইবো, ওদিন এমনেউ তার গেছে আমি যাইমু নে। ও, এখন বুঝছি, তুমি তারে বালা পাও না, টেকারে বালা পাও। অইছে, আর জ্ঞান দেওয়া লাগতো নায়, আমি যাইরাম গি। এখন গো জোসনা কিচ্ছু বুঝরে না, সময় আইলে ঠিকউ বুঝবে নে। ওই রে ভাই, টেকা অইলো হকলতা। টেকা ছাড়া কুন্তাউ শান্তি। টেকা অইলে পেট শান্তি, সংসারও শান্তি, ফুরিন্তর গেছে গেলেও শান্তি। বুঝছস নি? আয়, আয়। না, না, না। টেকা নাই, ফুরিন্তর গেছে গেলেও শান্তি নাই, ঘরো শান্তি নাই, বারেও শান্তি নাই, পেটো তো আর শান্তি নাইও। বুঝছস নি? তোরে আর কিলা বুঝাইতাম? না, না, আমি বুঝলাম না বিষয়টা। কিতার লাগি মাইনষে যে অতীত লইয়া টান দে? ফিছর খান কেনে টানতো? আমি তো গাঁওর মাইনষরে বুঝাইতাম পারতাম না, কেমনে বুঝাইতাম? টেকার নাম জয়রাম, টেকা অইলে হকল কাম। ওই না পাইলাম ঠিক। হ্যাঁ? গুঙ্গা আতর আলী। তুই কই থাকি? কমরুদ্দিন, ফিছ লইয়া টান দেও কেনে, ফিছ লইয়া টান দেও কেনে? Past is past, future মানে ভবিষ্যতে কিতা করবায় এবং প্রেজেন্ট বর্তমানে কিতা করবায়, ওটা জিগাইতায়। ইংলিশ বুঝো তো? হ্যাঁ, ও কিতা কইল? বুঝি না মানে? হ্যাঁ, ইংলিশ অকলে 200 বছর শাসন করি গেছে, থুরা থুরাও তো হিকছি নায়নি। ও পাইলাম ঠিক, বুঝছত যখন তে বালা, হকলে বুঝে না। আতর আলীয়ে বুঝাইতো চায়, বুঝে না কেউ। আচ্ছা, আমি কই থাকি আইছি ইখান জানার আগে কছাই, তুই কই থাকি আইছত? আমি কই থাকি আইছি, ইখান তো কইমু। আমার কত কারবার, বুঝছস নি? অউ বাড়িত একবার মুকুর দেওয়া লাগে, হউ বাড়িত একবার মুকুর দেওয়া লাগে। আমার আবার কত মাইনষর খোঁজ খবর লওয়া লাগে। এর লাগি তো তুই তো আর বুঝরে না ইটা বিষয়। না, বুঝরাম, বুঝরাম। আগর লাইনো আছস, বেটিন, মানে বেটিন্তর খোঁজ খবর লস আর কি। অখন জিগাইছস যখন আমি কই থাকি আইছি, 6 বছর আগে দুবাই গেছলাম গি, বাক্কা দিন মনো কর, 6টা বছর তো বউত দিন নানি। থাকি আইলাম, অউ কইলাম আর মনো করলাম, মনে মনে একটা জিনিস ভাবলাম যে আমি যখন ধনী অইছি, মনো কর, অলান যদি গাঁওর আরো চাইর পাঁচজনরে ধনী করিলিতাম পারি, তে আতর আলীর একটা নাম ডাক মনো কর এলাকাত থাকবো। অউ বিবেক লইয়া গাঁওত আওয়া আর কি। ও আচ্ছা, আচ্ছা, তুই দুবাই আছলে নি? তোর হকলতা তো পরিবর্তন অইগেছে, চুলর কালারও দেখি বদলাইলিছস। দূর বেটা। এই, তুই না আগে আছলে বুঙ্গার কারবারি, অখন তো তোরে ইলা লাগের না, তোরে তো অখন আসলে দুবাইর লাখান লাগে। এই, আমারে নেওয়া যায় না নি? যায় তো, যাইতো না কেনে, কিন্তু নিতাম না। কেনে? মাঝখানেদি কিতা কইলে? What is this বুঙ্গা কারবারি? এই, আর কইতাম নায়। বুঙ্গা কারবারি আর কুনুদিন আমার মুখ থাকি আইতো নায়। একটা লাইন কর, আমার লাগি একটা লাইন কর। না, রিকোয়েস্ট যখন মাররে, রিকোয়েস্ট যখন মাররে, আমি একটা ট্রাই মারিয়াও দেখতাম পারি। খুশি অইলাম, খুশি অইলাম, খুশি অইলাম। আমি তো চাই গাঁওর হকল আমার উপরে খুশি থাকো, হকল খুশি থাকো। আচ্ছা, হকলর কথা বাদ দে, আগে আমারটা ঠিক। হুন, আচ্ছা রে কমরুদ্দিন, নিমুনে, অত করি কইরে যখন নিমুনে, কিন্তু আমার একটা কথার উত্তর দে চাই। এই, তোর তো ফুয়া এগু বিদেশ নায়নি, তোর তো বউ আছে, তে তুই দুবাই গিয়া কিতা করতে, হ্যাঁ? দুবাই গিয়া কিতা করতাম, তোরে কিলা বুঝাইতাম? এই, টেকার লাগি আমি তো দুবাই যাইরাম না। টেকা তো আমার প্রচুর আছে। আর ফুরিন্তর তলে দেশর যত ফুরিন আছে, আস্তে আস্তে খুয়াইরাম তার তলে, বুঝছস? অখন একটু ইচ্ছা অইলো, সাদা চামড়ার ফুরিন আছইন না নি, অতার তলে কিছু খুয়াইতাম। অখন যদি দুবাই গিয়া 15-20 দিন বা 2-3 মাস যদি থাকতাম পারি, বুঝছস নি? আর সাদা চামড়ার ফুরিন্তরে দেখতাম পারি, তো মনর সাধখান মিটি গেলো নে আমার। মনো কর গেছত গিয়া, গেছত গিয়া, মনো কর গেছত গিয়া। ও ভাই, পাইলাম ঠিক। হাছা কইরে? অয়। তে তো আমি যাইতাম গি। কিন্তু একটা কথা, আমি কিন্তু এক মাসর বেশি কুনু মতেও আমি রাখতাম পারতাম নায়। কারণ তোর ফুয়ায় যদি জানতো পারে, তে আমারে পিটিলাইবো ফালাইয়া। মনে কর আমি 10-15 দিন কুনু মতে রাখি দিতাম পারি। ইতার লাগি তুই চিন্তা করিস না, 10-15 দিন অইলেও আমার লাগি যথেষ্ট, যথেষ্ট। আর লাগতো নায়। আচ্ছা। তুই খালি লাইন কর। অখন হুন, কথা অইলো গিয়া, ঘটনা অইলো এনো টেকা পয়সার একটা ব্যাপার আছে। আমি কিতা কই, অখান মনোযোগ দিয়া হুন। মনে করো, অউ যে তুমরা বিমানে যাইতায়, মনে করো, দুবাই লামা মাত্র আতর আলীরে পাইছি, আমি থাকমু। আচ্ছা, ও আতর আলী, আপনারে একটা জিনিস আমি কইতাম চাইরাম। অউ যে আপনার লগে আমরারে নিতা গি তে বড় ভালা অইলো নে। অয়, অয়, আমিও অউ কথা কইরাম, একলগে যুদি নিতা গি, তাইলে ভালা অইতো। অত সময় পাইছলাম রে ঠিক, অখন তো অইগেলা গি বেঠিক। হেই বেটাইন, কইলেউ কিতা নেওয়া যায় নি লগে? এটা সিস্টেম আছে, এটা প্রসেস মারা লাগে। আতর আলী ভাই, একলগে গেলে ভালা অইলো নে রে বা। এয়ারপোর্ট গিয়া যুদি হারি যাই। ও মূর্খ মানব অকল রে, কিলা তুমরারে বুঝাইতাম? এয়ারপোর্ট লামার পরে খালি আতর আলীর নাম কইবায়, কানায় নিয়া 78 তলাত নিয়া তুলিয়া দিবো। তে যাও আতর আলী ভাই, কানায় যুদি 78 তলা চিনতো পারে, তে তো আমরার লগে চউখ আছে, আমরাও চিনমু। বউত বিলে পাইলাম তুমরারে আবার ঠিক। অখন আসল কথা যে মাতো না, টেকা পয়সার জোগাড় উগাড় অইছে? আছি, টেকার ব্যবস্থাত আছি, কুনু সমস্যা অইতো নায়। না, কুনু সমস্যা অইতো নায়, আছি, আছি। দেখিও। ও বা আতর আলী ভাই, একটু সকাল করো রে বা, আর কত অপেক্ষা করতাম, বিয়া তো করা লাগবো। ওহো। তুমি কই যাইরায়? ও আতর আলী ভাই, যেতা হুনলাম ইতা কিতা হাছা নি? হাছা তো, ইনতে হাবিবি, সো কিউট। তুমি কে? আতর আলী ভাই, তানরে চিনছো না নি? ও লিচ্ছার ফুড়ি। ও, 6 বছর আগে দুবাই গেছি, তানরে তো গেদা থইয়া গেছলাম, অখন বাক্কা বড় অইগেছইন। আচ্ছা, তুমি যেলা মাতো, তাইন দেখি কুন্তা মাতইন না, রোজা রাখছইন না কিতা? ও আতর আলী ভাই, তাই মানষর সামনে একটু কম মাতে। এই, আইও আমরা যাইগি, মানষে দেখলে বাদ কইবো। অয়, তুমরা যাওগি। আমরা যাইমু না থাকমু, তুমারে কিতা কওয়া লাগবো নি? সুনা মিয়া ভাই, তে আমরা যাইরাম গি। আচ্ছা, আমি একটা জিনিস বুঝলাম না, হেদিন অলিচ্ছার লগে আমার দেখা অইলো, তাইন দেখি চেংচেঙ্গি করিয়া মাতলা আমার লগে। হে, ঘরো তান অত সুন্দর ফুড়ি থইয়া আমার লগে চেংচেঙ্গাইলে অইবো নি? হে, যাই দে, দেখি দে কিচ্ছু করা যায় নি। ওবা সুনা মিয়া ভাই, তুমারে একটা জিনিস কইছি, তুমি দেখি জুসনারে মাতাইলায়, জুসনায় দেখি মুখ ফুনা মারলো, বিষয়টা আমি বুঝলাম না। দূরো না, আতর আলী ভাইরে দেখিয়া শরমাইছে। আচ্ছা চল, আমরা যাই দেন, আমরা টেকা মিলাই লাগবো। আচ্ছা। ফুড়ি ওগুরে একবার তা করো ভাই। ও জমিরর ফুড়ি এগু আইয়াও লইয়া যাইছে। কই যে লইয়া যায় আমারে কয়ও না কুন্তা না। কই তুকাইতা যাইতা একবার বারইয়া। আসসালামু আলাইকুম ওয়া ওয়ালাইকুম আসসালাম। কিতা রে আতর আলী, তুই দেখি আমার বাড়িত আইলে, আইজকু দেখি অইন্য এক বেশ ধরিয়া সালামটা দিলে, কিতা বিষয় কও চাই? না, না, চাচা, ই কথা ঠিক নায়। বেশ বাকর কিচ্ছু নায়, সালামও আবার বেশ কিউ? হে, সালাম তো সালামউ। আমি মনে করইন আপনারে সালাম দিলাম, আপনে মুরব্বি মানুষ, গ্রহণ করার মালিক আপনে। তবে আইছি যখন, বিষয় তো একটা আছে। জানি তো, বিষয় কিতার লাগি আইছো কিন্তু জানি। আচ্ছা, ফরমাও চাই, কুন বিষয় আইছো? অউ পাইলাম ঠিক। চাচা, আপনার ফুড়িরে তো দেখলাম, গাত্রে গুত্রে মাশাআল্লাহ সুন্দর, কিন্তু ই বাড়িত তাইরে মানার না, যায় না। অউ দেশো টানে তাইরে, হউ দেশে টানে। মানে? কুন দেশো মানে? আমি যে দেশো থাকি, দুবাই, দুবাই, হে দেশে টানের তাইরে। মনে করো, তাইরে যদি কুনুমতে ই দেশো ফাটাই দিতা পারইন, আপনে যেমন ফাওর উপরে ফাও তুলিয়া খাইতা পারবা, তাইও হারা জীবন সুখ করতো পারবো, ফাওর উপরে ফাও তুলিয়া খাইতো পারবো। ও, অউ না কথা। তবে রে বাবা, ইনো রুটি বিরস্ত নায়। আমার ফুড়িরে বিদেশ দিতাম নায়। ও নো চাচা, সিদ্ধান্তটা আপনে রং নিরা। ইলা নাটা ভাঙ্গা, হাছা ভাঙ্গা ঘর লইয়া কতদিন থাকবা? দুতলা অইযিবো কিন্তু। ওরে বাবা, আতর আলী ফুত হুন, আমার টেকা পয়সা আছে, আমি পরে বিল্ডিং বানাইমু, কেনে আমার ফুড়ি বিদেশ দিতাম? আমার ফুড়ি বিদে দিতাম নায় রে বা, না করছি। হায় রে অলিচ্ছা, তুমি বুঝরায় না, ফুড়ি গুতারে দিলাও। ও বা আতর আলী ভাই, তুমি এখানে ইনো ফালাও, তোমার রুটি ইনো বিজতো না। যাও বা গো। হে? ও বা অলিচ্ছা, তোমার ডিসিশন দেখি হে দিলায়। বালা কামো রে বা, যেছা ডিসিশন দিতো পারে। আমি তোরে না করছি, আমার ফুড়ি দিতাম নায়। আল্লাহ দিতে, বুঝরায় না তো, বুঝরায় না, বুঝরায় না, ফস্তাইবায়, একদিন ফস্তাইবায়, আতর আলীর কথা মনো করবায়। আমি তো আরো মনো করছি, আমি 78 তলাত থাকি, তাইরে 96 তলাত আমি রাখমু। ফাওর উপরে ফাও তুলিয়া খাইলো নে, সুখে খাইলো নে, বুঝরায় না তো। অইছে, অইছে, আগে নিজর খান দুতলা করো, 78 তলার গান গাইও না। না রে আরশ আলী, তোর কথায় আমি মজা পাইলাম না। হেই, তুই মাইনষর কথার মাঝে আইয়া বড়ই গাছা ডালি দেস কেনে? এই, আমি তো চাইছলাম তাইরে মনো কর আমার থাকি উপরে, মানে 78 টু 96, কত উপরে নানি? মনো কর উপরে থাকতো, উপরে থাকতো, উপরে থাকিয়া সুন্দর জীবন যাপন করতো, দিরাম কামাইতো, বুঝলে না? মাঝখানো বড়ই গাছা ডালিলে বেটা। অইছে রে বা, তোরে কইছলাম ঘরো নিয়া চা খাবাইমু, আর খাবাইতাম না। অখন যাগি তুই। আচ্ছা। মিজাজ ভালা না, যা। চা খানিত নায়, যা রে আরশ আলী, বুঝলায় না চাচা, ফস্তাইবায়, যাইগি রে। অইছে যা। ও বা চাচা, আয়না তো মনো অয় ঘরো নাই। না, অউ যে লেংলেঙ্গি ফুড়ি এগু আছে, অউ লইয়া গেছে গি কই রে, আয়, ঘরো আয়। আও। মন পবনের নাও, তুমি রঙের বইটা বাও। মন পবনের নাও, তুমি রঙের বইটা বাও। অতদিন দেখলাম দেশর ফুরিন, অখন দেখমু বিদেশি ফুরিন। ভাগ্য কারে কয়, কপাল কারে কয়। ও সুখ, সুখ রে, তুমি অত শান্তির নি, হ্যাঁ? তোমারে তুকাইতে তুকাইতে অখন ডুবাই দিলাম, ডুবাই। অলিচ্ছা আতর আলীর কথা বিশ্বাসও করলো না, বুঝলো না, বুঝবো তো, সময় গেলে বুঝবো। হ্যাঁ, আমি কিতা এমনে বুঝাইছি? বুঝাইলাম যে ফুড়িগুতা যদি দুবাই যায়, তে ফুড়িগুতার জীবন ভালা অইবো, দুইটা খাইতো পারবো ভালা মতো, হেও তো খাইতো পারবো। অলিচ্ছা রে, অলিচ্ছা, সময় গেলে। এই আতর আলী, কিতা? তুই কই গেছলে? তোরে তুকাইতে তুকাইতে আমি হেরান, বুঝছস নি? আমার ফ্লাইট কোন দিন, আমার তো আর জানে সর না বে। আরে সইবো রে, সইবো, একটু শোয়া, শোয়াইলেউ সইবো। হুন, টেকা পয়সা তো অখনো দিলে না। টেকার লাগি তুই চিন্তা করস কেনে বে? টেকা তো দিমু আমি। টেকা লইয়া তুই কুনু টেনশন করবে না। আমারে খালি পৌঁছাইয়া দে। কাইল রাইতো আমি ঘুমাইতাম পারছি না। খালি চকুর মাঝে ওটা ভাসে, খালি ভাসে, খালি ভাসে রে ভাই, আমারে বাঁচা। না বাঁচাইবো তো। আগে টেকা দে। ও আতর আলী রে, টেকা যাইতো, খেলা সুন্দর অইতো। টেকা দে, যত টেকা লাগে তুই নে, আমারে খালি। হায় রে আল্লাহ, যাইবে তো, যাইবে তো। ও তোরে খালি পাইলাম ঠিক, আরে অকল বেঠিক। বেঠিকরে ঠিক করার দায়িত্ব তো তোর। হকলর গান বাদ দে, আমার গান গা। আর টেকা যত লাগে নে, আমারে যাওয়ার ব্যবস্থা কর, ব্যবস্থা কর, আগে ব্যবস্থা কর। করবো তো, বেহুশ অইলে চলবো নি মি? প্রসেসিং মারদাম, প্রসেসিং শেষ করিয়া, বিদেশে গিয়া বন্ধু তুমি আমায় ভুইলো না, টেকা দিও, পয়সা দিও, ভুলি যাইও না। ইখান মনো রাখিও। আর হুন, আরেকটা কথা, আমার লাখান গেটআপ বদলানি লাগবো, স্মার্ট অওয়া লাগবো, ইলান থাকলে অইতো নায় মি। না, খালি অউ কামখান করতাম পারি না, লুঙ্গি খানতা খুলতাম পারি না। ও বাবা রে, খুলতা পারতা নায় বুলে। এই, খেলতে অইলে খুলা লাগবো, খুলা লাগবো মি। আচ্ছা, টেকার ব্যবস্থা কিতা করলে ইখান কও। পাগল অই গেলে কেনে? পাইবে নে। টেকার লাগি তুই চিন্তা করিস না, টেকা পাইবে নে। আর তুই কিতা কইলে? লুঙ্গি খুলা লাগবো। হামাই যিবো নে, খুলিলাইবো নে, সিবার ভিতরে হামাই যিবো, মানে তোর লাখান প্যান্টর ভিতরে হামাই যিবো নে। Right decision. চিন্তা কর। অইবো। আয়। তোরে দি অইবো। আয়। তুই যাইতে পারবে। আমার বাড়িতে আয়। বাড়ি? ওই, বাড়ি। যাইতাম নি? ওই, আয়। চল। চল। অখন কথা অইলো টেকা বুঝছিস? টেকা না দিলে কিন্তু, আরে, আরে ভাই, যাইগি রে বা। দূর, ও ভাই, ও ভাই। এ? টেকা তো বাড়িত গিয়া দিতাম রে। দিবে নি? ওই, বাড়িতে আয়, বাড়িতে আয়। দেখি। টেকা দিবে। আমার কিন্তু সাফ কথা। বাড়িত যে, না রে, যাইগি রে। দূর, ই কিতা লাগাইলে? এ? আয়। দিবে তো? ওই, ওই। না রে। টেকা। গাঁওত তো ঢুকলাম, বাড়ি পাই কই? দেখো চাইবা সোনা অকল। ওবা, ওবা, চাই। আতর আলীর বাড়ি চিনো নি? আতর আলীর বাড়ি তো চিনি বা। কিন্তু তুমারে তো চিনলাম না, তুমি কে? আমার নাম পেশার খালিক, ঢাকা তনে পেশার লই লই আইলাম। ও চাচা, পেশার খালিক, ইনো পেশারর কুনতা না, আমি তো কই চাচা মনে লয় বিছা উছা লইয়া আইছো। ও বেটা, বিছা নায়, বিছা নায় বেটা। ও আতর আলীর বাড়িখান কুনখান? অখান তো আমারে দেখা চাই। ও বা, বাড়ি পাইমুনে, কিতা দরকারে আইছো আগে অখান কও। আর তুমার নাম কিতা হাছারর পেশার খালিক নি? তুমি পেশার লইয়া ঢাকা থাকি আইছো? ও বা, ই আমার নামর পিছনে পড়লায় কেনে রে বা? আমি বড় যন্ত্রণার মাঝে আছি। ও আতর আলীর বাড়িখান কুনখান? অখান তো আমারে দেখাইয়া দেও। ও চাচা, কইমু, কইমু, কিতার লাগি আইছো অখান তা কও না কেনে চাচা? ও বা, আমি আর আতর আলীয়ে ঢাকাত একলগে কাজ করতাম, বুঝছো না নি? আমার 1 লাখ টেকা হে লইয়া আইছে। এখন আমি বউত কষ্টর বিনিময়ে অউ ঠিকানাটা মিলাইছি রে বা, অউ গাউর, বুঝছো না নি? অখন তার বাড়িখান তার বা আমারে দেখাই দেও, বড় পেশারো আছি রে বা। ও বা, হে নু কইলো দুবাই থাকি আইছে, তুমি অউ কিতা কও, ঢাকা থাকি আইছে? ও বেটাইন, বড় পেশারো পড়ছি রে বাবা অকল। এ বউত বড় বাটপার, বুঝছো না নি? অউ গাউত আইয়া লুকাই গেছে গি, তার বাড়িখান আমারে দেখাইয়া দেও রে বা। বড় পেশারো আছি রে বেটাইন। হে, অউ কিতা কও? ইলা যুদি অয়, তে তো অলি চাচারে খবর দেওয়া লাগবো। তুমি আর পেশার লইও না, আও ভাই তুমি আমরার লগে। অউ যে দেখরায় নি, হ্যাঁ। ইগু দেখতে মনে করো দোলা, এমনে দবদবা সাদা। মনে করো ছবিত যেলান দেখতে, তার চেয়ে বাস্তবে দেখতে আরো 100 গুণ বেশি দোলা। হ্যাঁ। বুঝছো? আর অউ তুরা আগে যেগুরে দেখাইছি, হিগুর লগে অবশ্য আমার একটা পার্সোনাল ইয়ে আছে, আমার লাগি ইশকে দেওয়ানা। ও আতর আলী, আরোখান কথা, তারার কান্দাত লুঙ্গি পিন্দা যাওয়া যাইবো নি? লাল কার্ড। ই মাঠো ঢুকার আগেউ লাল কার্ড পাইলিবায়, লুঙ্গি পিন্দিয়া গেলে। ও আতর আলী, মাঠো ঢুকবার আগেউ যুদি লাল কার্ড পাইলাই, তে খেলবো কিলা? আল্লাহ রে বা, অউ না পাইলাম ঠিক। এরলাগি তো কই, ইতা বেশভূষা বদলাইতায় অইবায়। আমার লাখান মডার্ন অইতে অইবো। মডার্ন অওয়া লাগবো। এরে, মডার্ন অইলে তো বউয়ে সন্দেহ করবো, বারইতে দিতো নায়। না রে কমরুদ্দিন, অউ পাইলাম না ঠিক। আগে ঘর ঠিক কর। বউর চকুত সন্দেহর বিষ রাখিয়া আমার লগ ধরিস না। না রে আতর আলী, তুই মাইন্ড করিস না, এই যে ঘর আমি ঠিক করমু নে, তুই আগে আমার অগুন ঠিক কর। আচ্ছা, ঠিক আছে, টেকা কিন্তু একটু বলাইয়া দেওয়া লাগবো। আর অউ যে ছবি দেখাইছি, অগুরে নিতে পারোস, কিন্তু আগে যে ছবি দেখাইছি, অইতো নায়, হিবায় চোখ ফালাইবে না। টেকা একটু বলাইয়া নাকি আগরগুরে আমারে। না, না, মুটেও না, মুটেও না, মুটেও না। আচ্ছা, তুই যেখান ভালা বুঝস, অখানউ কর। অউ তো পাইলাম ঠিক। ও বা, তুমরারে আগেউ কইলাম যে আতর আলী ইগু বাটপার। তুমরা কেউ আমার কথা হুনলায় না। ইয়া আল্লাহ রে ভাই, ইতা ভুল করিলছি রে ভাই, এরে ধরা লাগবো। আও, আও। আতর আলী ভাই, ও আতর আলী ভাই, ও বারো বা। কে রে বউ? বারো বা, বারাইলে না দেখতায় কে? না, না, ইলা ডাকাডাকি, এটা কাজে কামে তো বেশ। ও, তুমরা নি? কিতা? রতনে রতন চিনে, সরে চিনে কচু। কিতা রে কমরুদ্দিন, তুই নু কিতা? আমি আইছি আমার দরকারে, তোরে কওয়া লাগবো নি? অইছে রে বা, আমি বুঝি তে। আচ্ছা, তুমরা হকল দিকে আমার বাড়ি, তুমরা কিতা মিলিয়া যাইতায় গি না কিতা? অয়, অয়, যাইতাম ঠিক আছে, তবে দুবাই নায়, ঢাকা। ঢাকা? ঢাকা কিতা? ঢাকাত কিতা? আমার বিজনেস তো অইলো গি 72, 76, 96 লইয়া দুবাই। আচ্ছা, তে বারো রে বা, পেশার খালিক ভাই। কিতা রে বা আতর আলী, অউ গাঁও দেশর সবরে লইয়া কিতা পেশার দিরায় নি আমার টেকা দিবার লাগি? আমার নাম পেশার খালিক, তাড়াতাড়ি আমার টেকাগুন দিলা। কিতা? তুই ইনো কিতা? হে? তোরে দুবাই নিছি না করি, ও বুঝি আইছো? ওরে বা আতর আলী, বউত বাটপারি করছত রে বা, আর নাটক করিস না, সবতা তারারে খুলিয়া কই দিছি, বুঝছস নি? পেশার লইয়া আইছি ঢাকার তনে। ও, হাছা নি? ও লিচ্ছা, পেশার আলা মানুষ, মাথার দোষ। দেখো না নি, পেশার লইয়া ঢাকা থাকি আইছে। ওই যে, আমারে আর বুঝানি লাগতো নায়। আগেও তুই বাটপার আছলে, অখনো বাটপারি কররে। ও তার 1 লাখ টেকা দিলা, কুন সময় দিবা অখান ক? কিতা রে আতর আলী, আমার টেকা 1 লাখ দিবে নি না দিতে নায়? না চমক দেখাইতাম, আমার নাম পেশার খালিক। এমন পেশার দিমু, বুঝছত না নি? তোর আতর উতর সবতা ছুটিয়া যাইবো। টেকা দিবে কি না অখন ক। কিতা রে আতর আলী? বেটায় যেলা পেশার দের, তুই তো বাঁচতে নায়। আমার মাঠো খেলা অইতো না নি? অইবো রে বা, অইবো। ও চাচা, ইগুর মাথার দোষ, পেশার বেশি। আমারে বাঁচাও রে বা। বাঁচাইতাম তো, ঠিক আছে। আগে স্বীকার কর, তুই যেন দুবাই তনে আইছত, নখান স্বীকার কর। ও বা আতর আলী, বেটার টেকা দিবায় না খেলা দেখতায়? হে আতর আলী, পেশার দিতাম নি না টেকা দিতে? এক পেশারর ঠেলায় কই যাইবে বুঝছত নি? আমার নাম পেশার খালিক। অইছে রে বা, আর পেশার দেওয়া লাগতো না। যে পেশার মারছো এমনে পামচার মারি দিরাম। ও লিচ্ছা, বাঁচাও রে বা। এ ফুরুত, আমরা যে টেকা দিছি না রে ভাই, আল্লায় বাঁচাইছইন আমরারে। আল্লায় বাঁচাইছইন, দিতাম দিছইন তো আমরা হার্ট স্ট্রোক করিয়া মারা গেলাম। আরে ভাই, পেশারে মরি গেলাম নে। কিতা বেটা আতর আলী, গাঁও দেশো আইয়া মানষরে অলা পেশার দি পকেটর টেকা লইরে না নি? কিতা রে আতর আলী, তোরে কিতা করতাম, ক চাই? ও বা, আমার টেকাগুন কও দিলাইতো, আর নইলে পেশার দিলাইমু। ও মা, আর পেশার দিও না রে বা, তুমার টেকা আমি দিলাইমু। ও লুচ্চা, বাঁচাও রে বা। কিতা করতায় বেটা? মাফ করি দেওয়া যায় নি? না, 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 না। মাফ করা অইতো না। কিতা করবা, একবার সুযোগ দেও। ও পাইলাম ঠিক। তুই তো ঠিক পাইলিলে। আমারে নু বেঠিক বানাইলিলে। এরে, আমার পেশারর ঠেলা বুঝছো নি?